నోయిడాకు చెందిన మారియన్ బయోటెక్ దగ్గుమందు డాక్-1 మ్యాక్స్లో కల్తీ జరిగిందనే నివేదికలతో ఆ మందు అన్ని తయారీ కార్యకలాపాలను నిలిపివేస్తున్నట్లు కేంద్ర ఆరోగ్య మంత్రి మన్సుఖ్ మాండవీయ తెలిపారు. ఉజ్బెకిస్తాన్లో 18 మంది చిన్నారుల మృతికి ఈ దగ్గుమందు కారణమనే అంశంపై తదుపరి విచారణ జరుగుతోందని వెల్లడించారు. నోయిడాలోని పరిశ్రమ ప్రాంగణంలో దగ్గుమందు నమూనాలు సేకరించి ప్రయోగశాలకు పంపినట్లు మాండవీయ వివరించారు. డాక్-1 మ్యాక్స్ తయారీని ప్రస్తుతానికి నిలిపివేసినట్లు మారియన్ బయోటెక్ కంపెనీ ప్రతినిధి తెలిపారు. మారియన్ బయోటెక్ భారత్లో విక్రయాలు చేయదని, కేవలం డాక్-1 మ్యాక్స్ను ఉజ్బెకిస్తాన్కు మాత్రమే ఎగుమతి చేస్తుందని ఉత్తరప్రదేశ్ ప్రభుత్వ అధికారి ఒకరు తెలిపారు. డాక్-1 మ్యాక్స్ను తీసుకున్న తర్వాత తీవ్ర శ్వాస సంబంధిత సమస్యతో బాధపడుతూ 18 మంది చిన్నారులు మరణించారని ఉజ్బెకిస్తాన్ ఆరోగ్య మంత్రిత్వ శాఖ ప్రకటించింది.